មន្ត្រីខាងក្រសួងហាផ្ទៃបញ្ជាក់ចំហយ៉ាងណាចំពោះបញ្ហាទី2ហ្នឹងឯដំបាទបាទអឺសុខចិត្តទទួលយកការរីកូតហ្នឹងប៉ុន្តែបើយើងមិនចាប់បានទាំងពីរវារឹតតែធ្ងន់ធ្ងរជាងទៅទៀតមូលហេតុអីឯដំបាទព្រោះថាបើយើងចាប់បានទាំងពីរទីហោរគម្រាមសម្រាប់ពលរដ្ឋដំណាក់ចាប់បានបាទហើយដល់គម្រាមសម្រាប់សុខទូចាប់បានទៀតអានេះរឹតធ្ងន់ធ្ងរហើយតែបើចាប់បានមួយបានរីកថាខលមកដែរប៉ុន្តែមិនទទួលស្គាល់នៃការរីកូតហ្នឹងខំថាណែអឺ why they in try to រកឃើញបាទបាទតែពីពួកបបទៅទទួលស្គាល់នៅការគួរមកចាស់បាទបាទជាចាក់មិនបានលពីបាទអេដាមមួយសុំបញ្ជាក់មិនតិចតទៅទៅនឹងការគម្រាមសម្រាប់អេដាមកឹមសខាខាងក្រសួងនៅតែបន្តនីតិវិធីបាទយើងនៅតែបន្តពីការងារនេះបាទនៅតែបន្តពីការងារនេះឡើយហើយសុំជឿនេះសុំឲ្យមានកិច្ចសហការពីភាគីអ្នកអំណាចរបស់ផងបាទអេដាមបើថាឲ្យសុំកិច្ចសហការផងបាទអរគុណចាស់អាដាមខៀវសុភ័ក្របាទសុខសប្បាយអាដាមជម្រាបសួរបងប្អូនជនរួមឈាមខ្មែរទាំងអស់ក្នុងបណ្ដាញ Facebook អរគុណច្រើនលោកខៀវសុភ័ក្រដែលលោកបានបញ្ចេញយោបល់គ្រប់គ្រងរដ្ឋាភិបាលរបស់លោកបានល្អឥតខ្ចោះណាប៉ុន្តែកុំភ្លេចថាអ្វីដែលលោកធ្វើលោកសោចក៏ព្រោះទៀតក្នុងអំពើដែលក្រុមពួកលោកធ្វើណាតែពតោះជាពួកលោកខំបាត់បាំងលោកនឹងខំជ្រុំច្រែងប៉ាណាបានដោយថាតំណែងខ្ពង់ខ្ពស់លុយកាក់ចូលច្រើនប៉ាណាក៏រះខ្មែរគេអត់ទទួលយកពីទង្វើរបស់លោកដែលលេងឆាកល្ខោនស្រស់ស្រស់អញ្ចឹងឯងណាអញ្ចឹងខ្ញុំនិយាយរឿងហ្នឹងមិននិយាយទៅលើលោកសុភ័ក្រទេព្រោះខ្ញុំដឹងថាលោកសុភ័ក្រហ្នឹងគាត់ធ្វើតាមបញ្ជាថ្នាក់លើមកដែរគឺបញ្ជាពីខាងរដ្ឋាភិបាលខាងជួរអ្នកលើគេអស់បងប្អូនដឹងថាអ្នកលើគេជាអ្នកណាណាអញ្ចឹងហើយគាត់ក៏ធ្វើតាមហ្នឹងទៅគាត់សើចហ្នឹងសើចស្វាទេមិនមែនសើចសប្បាយគាត់ធ្វើខិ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 ស្ដាប់សំណើចគាត់ក៏គួរតែយើងដឹងដែរយើងគិតមើលថាទង្វើដែលរដ្ឋាភិបាលលេងឆាកល្ខោននេះណាគឺល្អអត់ខ្ចោះល្អអត់ខ្ចោះសម្រាប់អង្គើថោកទៀបមិនមែនល្អអត់ខ្ចោះសម្រាប់ឆាកល្ខោនលេងបានល្អឯណាល្អអត់ខ្ចោះសម្រាប់អង្គើថោកទៀតថោកទៀបហើយអង្គើពុតត្បុតដែលធ្វើឲ្យគេដេញជើងតន់ណាគឺថាឥឡូវនេះខំបិទខំបាំងខំធ្វើសម្ដែងល្អសบายក្អាក់ក្អាយនឹងទាំងវើទាំងអស់នេះពីរឿងការចាប់ចងការចាប់ចងដែលរដ្ឋាភិបាលលោកហ៊ុនសែនបានធ្វើខ្ញុំសូមនិយាយចំទៅលោកហ៊ុនសែនតែម្ដងឆាកល្ខោនរបស់លោកសម្ដែងហ្នឹងគឺថារកក្មេងណាដូចលោកគុំមិនបានដែរណាគឺរកអត់បានទេលោកសម្ដែងតួហ្នឹងសម្ដែងល្ខោនហ្នឹងគឺសម្រាប់ល្ខោនមនុស្សដែលគ្មានខួរក្បាលគឺគេលេងអញ្ចឹងឯងដល់តែពេលលោកធ្វើអញ្ចឹងដែរទៅមើលទៅណាវាថោកកាន់តែថោកអាមហាសែនថោកណាមិនដែលឃើញរដ្ឋាភិបាលណាថោកដោយរដ្ឋាភិបាលហ៊ុនសែននេះទេលេងលបែងបំភាន់ភ្នែកគេដោយអរិញដោយអ្នកលេងបោកគេរឿងលេងកូនកំមុំអីបោកគេស្រស់ស្រស់អញ្ចឹងណាហើយដល់បោកគេបានតែម្ដងទេតែលើកម្ដងពីរដងថែមម្ដងទៀតគេវាយបិចក្បាលនៅកន្លែងលេងហ្នឹងឯងអញ្ចឹងលោកសម្ដេចហ៊ុនសែនគួរជ្រាបថាអំពើដែលលោកធ្វើណារឿងចាប់ចងអ្នកដែលចង់ដូចអ្នកដែលចង់ប្រាថ្នាសម្រាប់សក់ទូចហ្នឹងណាលោកគួរជ្រាបថាបើលោកធ្វើឲ្យល្អមើលធ្វើឲ្យជាក់ស្ដែងធ្វើឲ្យគេមានអារម្មណ៍ថាវាឲ្យគេមានគិតថាវាអូប្រហែលអញ្ចឹងមែនឯអត់ប៉ុន្តែទង្វើដែលលោកធ្វើវាអត់មានប្រហែលទៅសោះទេណាលោកធ្វើហ្នឹងលោកនៅស្ទើណាអត់មានប្រហែលទេធ្វើអញ្ចឹងអ្នកណាគេទៅចង់សម្រាប់សក់ទូចនឹងបានប្រយោជន៍ស្អីតើសក់ទូចនឹងជាស្អីសក់ទូចនឹងជាមនុស្សសំខាន់សម្រាប់លោកហ៊ុនសែនបានលោកសុខហ៊ុនសែនតំកើងទៅដាក់អញ្ចឹងតំកើងទៅដាក់មានអ្នកប្រាថ្នាសម្រាប់សក់ទូចនឹងគឺរកឃើញភ្លាមហើយចំណែកអភ័យវណ្ណៈដែលវាគំរាមលោកកឹមសខានោះវាមានតាំងកំភ្លើងវាមានតាំងពីក្របវាមានទុកប្រមាណក្របសម្រាប់កឹមសខានឹងពីណាក៏ឃើញវីដេអូហ្នឹងដែរហើយទៅលោកសុភ័ក្រហ្នឹងនិយាយក៏ស្រួលរបស់គាត់ក៏សើចស្រួលហ្នឹងចាប់បានម្នាក់គ្រាន់បើជាងអត់វាប្រពិតដែរវាមិនមែនតែពីរទេករណីដែលត្រូវធ្វើនោះគឺវាច្រើនណាស់អញ្ចឹងអភ័យវណ្ណៈហ្នឹងគ្មានណាហ៊ានចាប់វាពីព្រោះសម្ដេចដាច់ចូលហ៊ុនសែនហ្នឹងចាំវាຕົកឲ្យវាធ្វើខ្មាន់កំភ្លើងសម្លាប់អស់មិនដឹងជាប្រមាណមកហើយទេបើនិយាយរឿងវាបើវាល្បីដែលអត់ហ៊ានចាប់អញ្ចឹងបើសិនណាវាចាប់វាមួយក្នុងរឿងវាសម្លុតលោកកឹមសខាយកមក
บมพลือทาตาไฮไอมันเจ้ามวยเจ้ามวยจังสำหรับไอไอเอาเบียบมพลือปรับเกทามูลไฮมันเจ้ามวยเจ้ามวยไอปะไฮไอทูสราติดเราแต่อดเฮียนจับเวสซังจังอ่ะภายมันนั่งเวคลายเตอร์จีคมันกับเพลิงสำหรับสำหรับเนี่ยหน้าในฮุนไซน์นัดโจจัดอุตีฮอโดยจีชดบทที่อุตีฮอโดยเจียเจียไปเจียอุตีฮอโดยเจียหลุซัมบนเทือนปะองมาจัดซัมบนเทือนนะปิดสัตว์ปุระกาตุยใส่ในโลกเฮาซอกนะละหนึ่งละเจดามคือชาวนามนุษย์ได้สลับได้ศาสนาได้ขมันกับเพลิงนี่นี่ให้ได้โลกบัญเจ้าเกิดดังทานโลกจึงจำขมันกับเพลิงจึงจำบาดในตีมาตบอหรือก็ตีบูนในบาโลกนั่งตีใบเอาควันกันตบองบ่ตีบูนนั่งเอาดาวสลับเกให้อดเมียนชาวอันเต้คือเมียนแต่มาเนี่ยปีเนี่ยแต่ปัญหาง่ายเชิญนักดับเนี่ยบาดใดตีปูนนั่นคือสำหรับเอาสำหรับเนี่ยนามวยมวยโดยจะบัญชีเอาตือบังกรรมกอเองจังอันนั่นง่ายคือขมันกับเพลิงนั่นง่ายจังสำหรับแต่โจ เล่นละข่าวในอัดซำหายซำพาร์เต้นะขยมขวัญจมเรียบโลกดังทาบังละข่าวระบาดโลกนั่งบางฮานเอาเกิดเคยทาโลกนั่งเท่าเคียงปีใส่ตะเตี้ยดังทาเท่าเคียงใส่เต้นิ่มนึกสมโตนั่นนั่นย่อแดงสับตุยมาเทเวียกับปูระบาดสำหรับได้โจปีนาปะปอแล้วคือท่าเธอจับบานเพลียมให้เนี่ยได้กับเรียมนกขมิ้นได้กับเรียมสับตุยนกขยมบานตามดานมือ Facebook เกย์เอาให้โปรไฟล์เกย์คือตั้งไปดามต่อจับขมิ้นนกอันเมียนประวัติไอ้ครอกได้ท่าเล่นเรื่องบังสำหรับหรือก็เรื่องเจปติจไอ้นั่นคืออาร์ตคืออันเมียนประวัติไอ้ครอกได้ขมิ้นนกเมียนรูปในขนมโปรไฟล์เกมีนแต่รูปโดยเฉพาะปดหรือก็รูปไซต์ต่อแต่ติดปันไตฮุนซันจำมาเถื่อกับรู้เวียเข้าหอยสละเวียเข้าละหอดได้ละเคยกับรู้จังแต่เวียเท่าเตี๊บนะเวียเท่ายอมแมนเตนกับเท่ากับนัดฮุนซันนั่งเท่าต่อปันนั่งจังเตะสักตุยไปจังกลางสักตุยให้สักตุยนั่งก็อัดดังจานไรเตี๊บเคยฮุนซันรอคิดตะกอไอเคยนั่งนักเหออันอ้อจ้านะในเลยประเทศกัมพูชีคือเมียนแต่อันเนี่ยนะไอดังไอใช่ไหมถ้าสักตุยไอในขนมกระดับไอฮุนซันดังง่ายบ่เนี่ยจังสำหรับฮุนซันนะเหมือนแมนขมิ้นน้องเต้คือฮะบ่เนี่ยสำโตจ้ะบ่เนี่ยจังสำหรับสักตุยไอนั่งนะคือเหมือนแมนขมิ้นน้องเต้เมียนแต่ฮุนซันเต้ได้ไอสำหรับเนี่ยไอบ้านนะบ่ปลาเนี่ยไออัดบ้านไปยาวคือเธอจะสำหรับเนี่ยไอเจ้าเลยให้ขมิ้นนาแต่ก็จังปัดดัดเลยนะดาตัวดาเรืองไอเธอจังอัดเต้กลมเทือกมาบมนุษย์สามัญกลมเทือกมาบกลมขมิ้นตัวใบขณีตีตอลกรอตระการลอยจำบัดไม่ก็กลมเทือกมาบขณีไอกลมเลงแต่สปะดิมัดนั่งมาชีวิตเป๊กนะกลมบานกามไปจากจ้าสำหรับแต่เจ้าคนไซน์โลกเทือกมากำรัดนี่ฮะกันแต่เท่าปมพัดได้ขมิ้นในยุรันไตรนะเท่าโดยโลกเตะเล่นระบายปมพันพันในจีโลกเกี่ยวไม่เกี่ยวเออปันแต่โลกนั่งอะก็ฮอกกอนก็ฮอกใจเบาโกนเบาใจเบาละหดดอลโกนนั่งเวลังดังก้นใจเวลังดังก้นนั่งอะเวียตัวเจ้าลังดอลโลกจะเรียเตอร์เบาเกลังบ้านนั่งโลกปกติครูนเองตอนจังไอ้โลกมาก็ฮอกเรียเกตุเตอร์ให้จับไอ้นาเอ้ยบานให้เนี่ยได้พัฒนาพี่เยี่ยมจังสำหรับสกตุยให้พี่เยี่ยมจังสำหรับสกตุยนั่งเบิกทาตัวเนี่ยไฟสบกไปเคยไงเกิดเคยปะฮะขนมไฟสบกให้เนี่ยนามวยจังเมื่อบานเกิดเคยเมนปะฮะเอาจากสกตุยมาเนี่ยนั่งเคยนะเนี่ยขนมสังกมไฟสบกต้องเอาเธอเคยถ้าขมิ้นนั่งบานปะฮะถ้าแล้วจังปัฒนาสำหรับสกตุยเจ้ามวยเจ้ามวยให้ได้อัดเมียนนะเคยเนี่ยซ่านะสไนน์สไนน์ไปจังนะดอกเพลินจังเออเวียสไนน์ไปตื้อบัญชีเออเกิดเคยตั้งปีประเวียนบัดจะเตี๋ยเตอร์ประมาณกองมันกองไอ้เกิดดังปีกำเนิดระบาดสำหรับในโจให้ทนายกลายกับมาเพลินระบายเท่าจังเตี้ยนะให้โดยโลกสุเพะนั่งก่อนจังได้โลกกบเชียยิมจังมกจังหมดจังคลังเป้กบสาวกับไอ้กับไอ้สบายเออจับมวยบานขอนมาจีเชียงอัดไอ้จังปนยมดังทันโลกเพลินนั่งตั้งเตอร์ตัวได้เต้โลกก็ดังได้เหมือนโลกดังไอ้ยมเมื่อมกโลกยมประกาศทานโลกนั่งดังอ่ะต่างอ่ะนั่งเรื่องอ่ะไว้อ่ะไว้ได้สำหรับได้โจดังคือได้สำหรับได้โจทั่วโลกดังอ่ะต่างอ่ะนั่งจังไอ้โลกยัยเป็นจังยัยเป็นจังจังไอ้สาวล้อไอ้สำหรับได้โจติดตือให้สำหรับได้โจสมานกวาดนั่งสาวเลงทำได้กับปัดยมดังทะลุสเปะนั่งสาวจมอ้อไอ้สำหรับได้โจไอ้ผัวเลงนั่งเวียเลงโดยจะเวียเตอร์เพลิงไปจ้ะ
đôi ta bẩm phan phan này kê về nơi lời cô bình chẳng tư hay do cọp cơ su do mà đặt đập không đại su kê này này chẳng á na hay đào cái liệt đại tới khơi những thằng thơm thằng mình xin nhanh đôi à đôi đại nhà đôi à sọc chẳng đôi đôi à vội chẳng à cái hai à vội nơi lơ nơi lơ trong chờ một vật phnom chẳng hay sầm lại công thôi chẳng tiền đây sang bon là tư ở lời ni là mồm đào pe sang bon ai cầm họ chờ na hai hay công tầm cao chẳng pe nè na cô kệ đăng đai thà bờ nè bật na sầm lạp sọc tôi miền na kéo bị sầm lại nâng tê bù sầm lại nè prà sọc tôi cả na prà tư vừa ăn man bây giờ bờ mình sầm lạp bật mọt cứ ăn cả tê hay công chế tạ đai chào kê chào đai nghe bây giờ tẹt bánh cả đá thằng ngày trắng à hẳn đó nghe cái hai thằng tẹt bánh cả đá thằng ngày trắng nó bây giờ đường đang ở miền tây nè hồi tư bây giờ đặt phơi sđai pe nó ăn miền cò ăn miền pleียง sẹp tẹt bánh nó bây giờ là hai tư chẳng khi ông là xong chìm riệp xem đại bản năng sân chắc có ai lên là khao chẳng tiện ập xăm mới mơ tới cái giao lời với nhà đó nha bà nè tới mơ là khao anh khơi xem đại khơi cho bạch bạch chẳng cái giao lời bình tặng anh đó mà ao cái vay trồm luôn nơi lời cha nè ngày chẳng xong công lên là bay năng tiệt hay công tục sọc tui tha chia bè tì tê bò xâm đại dây để thơ năng cất tha tầm càng sọc tui chia tì tê bần tại đào nè mơ cái mơ tới khơi tha xâm đại bao sọc tôi là ngày nè sầm đánh bao kê từng ngọc này hay chẳng tới việc mày là tì tê tê hay đàn na kê tới bật na sầm lạp sọc tôi năng ban bị giáo ấy sầm lạp chết bỏ kê cái kết bị rương chết cái admin kết rương sầm lạp ấy đôi cầm sầm đánh năng tê cầm sầm đánh ta tranh mà lư ta sầm lạp năng mong hay kéo bên năng admin say tiền miên là rương sầm lạp là ngày hay chẳng ấy xong bẩn thu bẩn thoi là tư na là tì bẩn chọc đấy khi ông khoan là xong vòi thà bẩn thu bẩn thoi là tư à là bạch thảo tiệm năng na cũng ao cái đánh toàn cái chọn cái group kia pe chẳng khi ông xong bẩn chọc bẩn năng chào về tờ ở con cha chìm đẹp liền xong group phục mai của ông trung chiết nhà không bà đang sử dụng facebook chi ti group rồi bạn xem bát camera hay đi xong lượt dục nữ atabot mùi đồ song trên pi summer si pe cho thay ti buồn khai cả nhà pi pon đập ram ปัญหาพรมแดนระบบปัญหาพรมแดนนึงบูรณะภิพตกใดประเทศกัมพูชีมันแม่นจีปัญหาระเบียงขมายในขมายตีให้โกมันแม่นจีปัญหาระเบียงคณะปะปัจจุบันกัมพูชีนึงคณะปะสังกูจีได้การปิดคือจีปัญหาระเบียงขมายดังยวนให้ปัญหานี้โกมันแม่นการล้างในเปิดทำไมนี่ได้การปิดคือขมายยืงบานบัดบองตกใดขนงการประชุมมก nâng dùn tăng bì bồn đồ xa mọc hỏi bê nụ mình toàn mình bị thà Việt Nam đòi tì tăng bì xa mây sẽ đạch chơi thà tì bì cổ rộng liệt bì xa mây bòn bà mùa rơi đập rộng bấy đó xa mây bòn bà mùa rơi mong phê impel mọc mà lẻ tăng bì nụ mọc tất đây bà tế Campuchia ruông căn tài tôi tử bê nụ cô mình toàn mình cân áp bạc bà tế chôn Campuchia nâng cân áp bạc xa mùa chết đài đối chứ nè đồ xa mây bòn bà rạm đi khám ai nè xa hạ chết tiếng ngó mình trời tranh là bệnh bằng bài ông bạn rồi bỏ bỏ tết trên pin hai trời cho rùm khi chít luôn mùi làm bây ca bì tất đầy bởi thế giới ngàn bàn công vùng nước nông át tập bọt xăm xì phê khăn nông niêm khi nhóm chi bởi chi chân rồi bỏ con bởi chi mới rụt khi nhóm mẹ rõm thà sẽ bài đi đấy nè đại khờ nhìn lục bởi thiên xăm xì bởi thiên ngàn bạc xăm xì chít bàn từ tù school nơi ca bắt bỏng tất đầy rồi bỏ con bởi chi cư miên ca bắt bóng rồi dạ ca bốn đôi chân năm cân lông phốt tờ hời tăng viên xe máy sẽ trị thà tì bì cân lông riết lực nông ngầm lông chân năm mùi bọn bà mùi đôi đập rộng bầy đó chân năm mùi bọn bà mùi đôi phê hình bà mong bà lê tăng đi xô bàn chị ai khơi anh thà lúc bật thiên bàn dô chú bác ông bì tắc đây đài bắt bóng bù mên bắt bóng cân ca đặc nôm rồi bó rì đô thà bà bà chá bòn nụ tì hai đứa trên đây khi nông niêm khi nông chi prochi chuẩn mùi ruột là bỏ con bị chi miếng cái đây sợ bay đi đây sợ bay chết ất kệ này đôi xa tại lưu bị thiên sao si ban vô số ba ông pi ca bắt bằng tất đây là bỏ con bị chi tăng pi buôn đôi nam cần lộ bọc hơi hơi chi ti chi trong cõi ni khi nông niêm trong ban chi prochi chuẩn bỏ con bị chi សូមអំពាវនាវដល់ពុកម៉ែបងប្អូនជនជាតិនៅក្នុងប្រទេសនិងក្រៅប្រទេសជាពិសេសនៅក្នុងបណ្ដាញសង្គម Facebook សូម
ดัมเบิลโจรวมจมุยนึงประมุขรัฐบาลกัมพูชีปัจจุบันได้มีสัญญาเกี่ยมหาสนับได้โจฮุนเซนลูกแตงแต่คัดคอมสวายโรคสันติพิบนึงการไปบวชจูนประเทศจีนในมิตรภูมิชีพิเศษลูกแตงแต่คัดคอมกรุ๊ปอุปสรรคดัมเบิลกาปีนึกโบนอาพิบแดนใดนึกอธิปไตยบอกกัมพูชีอันจังไฮโซมงโอนปุกไม่จุนลุจิตังอ๋อ สมชื่อเจ้าตะลึงการน้อมระบบประมุขรัฐบาลกัมพูชีปัจจุบันคือสมัยอาเกะมหาสนับได้โจฮุนเซนลงแตงแต่เกิดกู้เนื่องจากตุกดะจมพัวชีพเพียบรุ่นนึ่งระบบประชาชนกัมพูชีชิมาไทม์ราโซมอคุนโซมรูบลีไฮโซมชุนโปดอลปุกไม่เอาโปรชุนจิตไทแตงแต่จำนายไปวิลลี่ดำเนินดำไล่ตุสนาไซต์โอคลิปมินิโซมชุนโปชูปเตะแต่สักลิศกรุปกาแตงอ๋อโซมอคุนโซมรูบลี ป่วยดังที่อันสำหรับครูก็ดำใบเชียดระบอบอดโดดป่วยเลือดสดสำหรับเชียดระบอบหันดำใบป่วยลูกค้าตรุษตุสิกชนจิตกรอบอันอะไรแต่การปรุงแรงเพียงสารนวิ่งมาเยปีกาอภิวัต ตุ่มนุบวารีเซซานกรอมปีตุ่มบานซามเซปิโรไฮโครงการสร้างซ่องบาดตุ่มนุบวารีอากิสนีเซซานกรอมปีขังเลือสมรัยบานกาสร้างซ่องจิลาตะเพาบานซามเซปิโรยบาดเฮาอย่างยาทัวไคสตึงไตรครูริบจอมดบอนนี่เอาคลายที่จุดดบอนติสจอมุยดำใบเตะทีมพิวจิตอันตรายจิตโมกตุสนาตึกใบไคสตึงไตรดามีนสมบัติพาวโดทุ่มเทมุยบางไฮปี ตุ่ดเพียบการประชุมมีการอภิวัตแต่งทรงบาดเฮาขนงการโจทย์พินิษฐ์สกรรมเพียบสร้างซองเวรีกิสณีขังเลือลูกหูเฮาชุนประเทียนกรุกรงภายในวิศวกรรมสร้างซองลูกบานอาอังคากาดมนาคากาสร้างซองตุ่มลูกเบรีนี่หมกดาวสัปดาห์ที่ประมุ่ยสัปดาห์ที่มุ่ยในค่ายกันยานี้สมรัยบานประมาณสามสิบโดยเฮาลูกทาสกรรมเพียบสร้างซองคือบานปราบปรามกรรมกรเชียงใบปอนเนี่ยอ๋อบาดเฮาขนงคือกรรมกรปัจจัยกิเตชันมีเชียงปรามโดยเนี่ย บาดเฮาโครงการปัจจัยกิเตชันมีบ่มน้องผลเลื่อนการสร้างซองถมลุ่มนี้เฮามุ่งแผนการกำหนดดับใบถุยออยการประชีมีเพื่องปราบปรากรุกร้อนดับไล่ท้าวสมรุ่มให้ประชีบรอดตัวมีนจีบเพียบรุ่นนี้รีจับร้านกองการอภิวัตชุลื่นระบอดีรอดทับปีบาลบาดเฮาลูกบานกอดสมกอดทานบอลขังเลื่อนนี้เปิดสถาปนาเฮาเปิดจีคลายถึงจีนบอลที่โจดถมในแคดพุ่มพิไอซานมุ่งนั่งได้เฮาประชีบรอดการประชีมีเพื่องกรุกร้อนโครงการปราบปรากรุกร้อนในเปิดขังมุกบาดจีการชลายต้ม ตัวนึงเอาไว้ได้ลูกฮาวูชุนโจทย์ตัวปีนัดเมื่อนึงบานไทยมันจะไทยมันจะปรับเนี่ยซาปอร์เมียนูลูกอมสรื่นได้ชี้อภิบาลโรงไข่สตึงไตรลูกบานลึกลางท้าอันนี้ทัวไข่หนึ่งริบจอมดับบอลนี่โดยจิกาการเพียร์ทุนทินเปรย์ชื่ออ่อยบานกุ้งวุ่งดับใบเตะเตียงเอาอีมีนพิวชีดอันตรายชื่อลูกหมกโจทย์ตุสนาดับบอลเบรียกิสเนียบานจราอันเอาไปเชื่อบรอดก็อาจส่งเตียงโยกประจมโนตามระยะสมบัติ เอาอีสมอันยาดมลึกเลยนะท่าตุนุบเรียกิสเนเซซานกรอมปีตรจำนายไทยพิการสร้างซองชุดประมาณเชื่อมมาปอนเลื่อนดูลาสารระเบิดไฮกรุงหนึ่งมาจับในชั้นนำปีปอนดาวผมใบบาดเมียนกับปัวประมาณเชื่อเชียงชุดสมัยเดนโนหนึ่งผวาตัวตุนุบชุดผมเปิลกิโลเมตรทัดในครองตึกใบภูมิคุมพลุกสกเซซานไคสตึงไตร บ้านนี่คือจิการอัดวัดมุทิตเฮาดับเบิลเอาบอมปอมเชียบรอดลงยีสรัวโครงการตัวโยกในเซวาอากิสนีทูทไลท์เท้าสามรุ่มจึงมุ่นเฮาไปเชียบรอดก็อาจจะใส่พอโครงการลวดโดตุ่มเงินเซ็งเซ็งในโครงดับบอลหนึ่งพองได้บ้านไอเปียปวนตัวหนึ่งปัญหาเรื่องอากิสนียื่นสังเกตเคยท่ารีดอตาปิบาลกัมพูชีกัมปงไตบังเกิด ในดับบอลดับใบอาเตียนโยกเพลิงมาปราบปรามบัดมันทอยกาโยกเพลิงปีบอร์เตมาส์เดนนอมไอ้ดับไล่เพลิงนึกไปไทยที่มุ้ยยังเตะกากรมหุ่นไอ้กระชุนมาวีนโยกที่ปียังเตะต่อบันไดเบลโฮดมาจังเตะนอมไอ้ดับไล่เพลิงยังไปไทยจังกาบังการดับบอลในครองซอกวิการแต่การบันทอยเนี่ยดับไล่จำนายโดยเช่นดับไล่เพลิงในบอมโอยังปราบปรามอาหนึ่งทู่ทลายชีบันต่อบันต่อเตอร์บ้าอ้ายบันยี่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 
កម្មការនីឬក៏អ្នកជួយផ្ទះហ្នឹងគឺថារហូតដល់ពេលនេះគឺអគិសនីកម្ពុជាលោកបានតភ្លើងកុងតើទៅដល់ផ្ទះជួលបន្ទប់ជួលនោះវាជាង150,000បន្ទប់ហើយច្រើនណាស់ណាបាទច្រើនដែរសម្រាប់ធ្វើយ៉ាងម៉េចឲ្យអ្នកដែលប្រើប្រាស់ភ្លើងតិច
นั่นคือท่าจำไรลุยตามมากระโลผมมวยรวยดอกเรียลดีมามากระโลวัดอะไรยังเด้อวิจารณ์ออภาษาได้กับปัญไตกลายปีกาบกดกุ้งแบบนึงเนี่ยตอนนี้ดมเรกาจูนดอลเนี่ยมีนจำนวนติดตัวจังก็ยังเกิดอันปีจะรันในการกดกุ้งอักษรนี้นึงเอาเปลี่ยนมีนแหละกันหน้ามวยมีนเปิดเสร็จเพียบหายนึงเหมือนมีนกายท่าเพียบเหมือนปลอกกระดายกาล้างได้มหาชนลูกจูปเตะโดยเฉพาะเพลิงหยกเปย์มาโดยเฉพาะเพลิงหยกเปย์โดยเฉพาะกองเตอร์นั่งบีด้าคอปีปลอกกันได้ไอ้จังเจด้ามาอ่ะนั่งเสร็จเฉลี่ยได้นอนมาเมียนปัญหาไปคลาสเตอร์ปัญหากับไปกับปกนั่งวีนอนตัวจีสายมองชัดไอ้จังก่อนนะครับใบยืนทุ่ยอ่ะน้องบานเตี้ยนั่งวีคือหล่อภาษานะบ่าจูนใจดำกายรถตระหนักจ้อบ่าเรื่องนี้คือมาสมจูนเรื่องมือจีดแปะปอนตัวนังกาอภิวัตได้คือไอ้ดำหุ่นมันไหนลูกบานอิงจึงตัวสมบูรณ์ได้ปราบปรากระหายถ้าพลอยกระหายถ้าคลองทวีคลองทวีหนึ่งสมมติพอนี้ในขนมวัดสมปือได้ทัดในขนมไข่กับปุ้งสปือบ้าวัดสมปือทัดในขนมไข่กับปุ้งสปือบ้าไอขนมการุไอดำคนมันไอลูกบานเลือกลายอัมพีปัญหาปุตตะจักหนึ่งอันนาจักนี่กับปุ้งตะบานอภิวัตหายได้ตุนเติมขณีสรอปีได้ปฏิจิตเมียนสันติเพียบเมียนสัตย์ไทยระเพียบหายศาสนาดาวตูนิตีสำคัญนะในขนมปาดบอดสังกุมดับใบอบรมเจ็ดมนุษย์อัยเบียนกุลเนทัวใส่เลทัวหนึ่งกำปองแต่ดาวตูนิตีบรรดุพลอยเจ็ดสันติเพียบสมาร์ดได้หนึ่งกายทากัดบรรทอยในอำเภอหังซาหรือก็อำเภออักระเนียนีในขนมสังกุมยึงอาดอมบันบัญเจธามาดาวปีนี้กราอมกุลโยบายบ่งรูปบ่งรวมเจ็ดระบบประมุขดักน้อมรถทาบิบาลบันทุยอ้อยปฏิจิตยืนนึงมีนสกสันติเพียบมีนกาอภิวัตเลือปฏิปฏิเชียจุมเฮียนจุมเฮียนเชียบันดาบันดาหายกูนโยบายบริรัฐาปิบาลกัมพูชีสโนสำคัญมาพอดคือเต้าแต่ซาสันติเพียบนึงบันโตกาอภิวัตเชียนึงดำใบอ้อยปฏิเชียประรัตนึงกูนใจจุมนวลกลายกลายนี่เชียเนี่ยบันโตเว้นคือทารู้ดอยสกัดดมรุมเนียขนมเนียมจีมหาครูซาขมายมวยไอ้ขนมบ๊อบไฮด์สลันชีตหนึ่งปัจจัยชนประมุกดักน้อมบันเลียบบังนึ่งเอาไว้ไว้กรุบย่างหนึ่งคัดคำจุ่มเนี่ยรัฐการลุ่มบ้าสวายโรซอนตะเพียบส่งครูชีวิตปัจจัยประรัตกาเพียบโบราณเพียบตึกใดหนึ่งก่อสร้างประเทศดำใบไอ้ปัจจัยประรัตหนึ่งโกนใจรู้มีนชีเพียบสมรมต่อริงเตอร์อดัมฮุนมันได้ทลายแบบนี้ในขนมวัดสมปื้อดึกเช้ามาเลือกลายฉันได้วัดนี้คือการตั้งปิชนามาปวนผมบูรย์ไปสปีในขนมได้จำกาเจมากระไรเนี่ยบอกอบาสะตูดหนึ่งอบาสิกาลิมพัดหายแล้วนี่อบาสะอบาสิกาตั้งปีนั่นคือโลกบานสลับบัดบองชีวิตรู้ออกแต่หายขนมสมัยปอปอได้เนาะไอ้จังเตอร์ก่อสร้างเชื้อสมุทรที่พาเนียนีบรรทออบรรทออประโฮบรรทออปัจจุบันนี้คลายจากจีวัดมุ้ยดอกหล่อประสาสมัยจีสายบนรอปุตตะบริษัทในขนมพุ่มสมปือสังกัดฉบามนกรองฉบามนไข่กระพงสปือบาทที่บาทสมอนุญาตประจอบตรมนั่ง